누나, 누나 누나, 또 밤샜어요? 누나 또 밤샜 거예요? 밤새지 마요 렌즈 끼고 잠들면 어떡해요? 렌즈 끼고 잠들면 어떡해요? 다시 한번 요렇게 누나 렌즈 끼고 잠들면 어떡해요? 나랑 배의 리안하자 누나 폰 좀 그만 봐요 누나 폰 좀 그만 봐요 이제 상처받지 말아요 누나 으에에에에에에에 이상하다 이제 상처받지 말아요 누나 컷! 손 내지게 안녕하세요 리안 정환액 모델이 된 박보검입니다 모든 분들이 리안 정환액으로 매일매일 눈 건강관리 잘 하셨으면 좋겠고요 앞으로 리안 정환액 많은 사랑 부탁드립니다 지금까지 박보검이었습니다 감사합니다